విరాట్ కోహ్లీ 99 రన్స్ మీద ఉన్నప్పుడు విరాట్ నుంచి స్పాట్ లైట్ తీసుకునే సీన్ ఎవ్వరికి లేదు, ఒక్క మనీష్ పాండేకి తప్ప. మొన్న క్యాచ్ చూసినప్పుడు అనుకున్నా మనీష్ అనేది సేమ్ ఫిలిప్స్ లెక్క పట్టిండు అని, కానీ తర్వాత ఆలోచిస్తున్నా మనీష్ అన్న ఫిలిప్ లెక్క పట్టుడేంది, ఫిలిప్సే కదా న్యూజిలాండ్ ఒక మనీష్ పాండే అని. అసలు మనీష్ పాండే అంటే చాలా మంది మర్చిపోయారు. ఒకసారి నేను గుర్తు చేస్తా వినండి. మన విరాట్ రోహిత్ల కంటే ముందే ఐపీఎల్లో సెంచరీ కొట్టిన ఫస్ట్ ఇండియన్ మన మనీష్. 2014 ఐపీఎల్ ఫైనల్లో కేటీఆర్ కప్పు కొట్టిందంటే అది పక్కా మనీష్ అన్న వాళ్ళని. ఆ మ్యాచ్లో 50 balls 94 runs కొట్టాడు అంటే మామూలు విషయం కాదు. మన ఇండియాలో ఫీల్డింగ్ స్టాండర్డ్స్ గురించి డిస్కషన్ రాకముందుకి ఆ ఫీల్డింగ్ స్టాండర్డ్స్ని ఎక్కడనో సెట్ చేసిన ప్లేయర్ మనీష్ పాండే. విరాట్ కోహ్లీ నుంచి క్రెడిట్ లాక్కునే సత్తా ఎవరికైనా ఉందంటే అది మనీష్ పాండేకి మాత్రమే. ఎందుకో తెలుసా, ఆ క్యాచ్ పట్టిన మనీష్ పాండే సైలెంట్గా ఒకటే చెప్పాడు, భయ్యా 19 years నుంచి మేము కూడా ఇక్కడ క్రికెట్ ఆడుతున్నాం. ఇంగ్లీష్లో మోస్ట్ అండర్ రేటెడ్ ఇండియన్ క్రికెటర్ ఎవరో కామెంట్ చేయండి. అలాగే ఇలాంటి ఇంట్రెస్టింగ్ క్రికెట్ అనాలిసిస్ కోసం ఫాలో చేయడం మర్చిపోకండి.